มาเข้าครัวนำกันเด้อพ่อแม่พี่น้อง สบายดีกันตอนเที่ยง มื้อนี้อยากกินผัดเห็ด ผัดเห็ดนางรมใส่อันถั่ว ถั่วนี่ก็เป็นถั่วสเปนเด้อพี่น้อง อยากกินถั่วบ้านเฮา แต่ว่ามันบ่มี ข้อยก็เลยแบบว่าไปซื้อบักถั่วแปบอันจากซูเปอร์มาร์เก็ตมา หญ้าข้อยก็ปลูกได้ แต่ว่าอันมันก็ยังบ่ทันเป็น ว่าซั่นซะ มันยังเป็นหน่วยน้อยๆอยู่ ข้อยก็เลยแบบว่า คิดอยากกิน ดนเติบละบ่ได้กิน ว่าซั่นซะ ข้อยก็เลยแบบว่าไปซื้อมาแล้วก็จิมาผัด ผัดใส่เนื้อมงเนื้อหมู ใส่เห็ด แล้วก็จิแบบว่ากินกับข้าวสวยฮ้อนๆหั้นนะ ดนเติบแล้วบ่ได้กิน ว่าซั่นซะ แล้วข้อยก็จะมาหั่นแบบนี้เด้อพี่น้อง แต่ว่าเวลาข้อยหั่นนี่ก็เนาะ แบบอันข้างๆมันหั้นนะ เห็นบ่ ข้างๆของหมากแปบมันนะ ข้อยก็จะตัดออกเด้อ เพราะว่าหยัง อันส่วนหลายคนทางนี้เขาเจ้าจะตัดออก เพราะว่ามันค่อนข้างจะแข็ง ว่าซั่นซะเนาะ เวลากินแล้วหั้นนะ แต่ถ้าหากว่าบ้านเฮาก็จะบ่ได้ตัดออก แต่ว่าทางนี้ส่วนหลายเนาะ เขาเจ้าจะเป็นพวกพงพวกผัดพวกต้มจั่งซี้นะ เขาเจ้าจะตัดออกพี่น้อง แล้วก็จะผัดใส่หมู หมูมื้อนี้ก็มีหน่อยเดียวพี่น้อง แล้วก็จะมาค้างมงค้างหม้อใส่น้ำมงน้ำมัน ผัดนี่ก็บ่ได้ผัดสักอย่างหลายเด้อ ผัดใส่กระเทียม ตอนแรกก็ว่าจะใส่หัวหอมนำ เฮ็ดไปเฮ็ดมา ใส่แค่กระเทียมนี่ก็แซ่บแล้วล่ะ ว่าซั่นซะ มื้อนี้ข้อยก็สิผัดกระเทียมจนมันเหลืองพู้นแหละพี่น้อง หลังจากค้างหม้อเรียบร้อย กระเทียมก็ผัดจนเหลืองแล้วเรียบร้อยแล้วก็จะเอาหมูลงไปเด้อ หมูนี่ก็เป็นเนื้อหมูติดมัน แล้วก็มีหนังหมูนำเด้ ซื้อมาก็หลายมื้อแล้วล่ะ แต่ว่าข้อยก็หั่นเป็นตอนน้อย แล้วข้อยก็แช่แข็งไว้ ก็ช่วงนี้อยากกินแบบว่า เป็นพวกที่แบบว่าเป็นเนื้อมงเนื้อหมูติดหนังก็สามารถไปซื้อเอาได้พี่น้อง ช่วงนี้ก็ฮู้บ่อนซื้อแล้วว่าซั่นซะ หลังจากนั้นข้อยก็จิมาปรุงรสชาติเด้อพี่น้อง ปรุงนี่ก็ใส่ซีอิ๊วขาว แล้วก็จะใส่อันแป้งนัว อันนี้ก็จะเป็นแป้งนัวเด้อ แล้วข้อยก็จะใส่เกลือ เกลือนี่ก็ใส่เล็กๆน้อยๆเด้ เพราะว่าหยัง อันข้อยใส่ซีอิ๊วแด่ว่าซั่นซะ ย้านมันเค็ม แล้วก็ใส่น้ำตาล น้ำตาลก็น้อยเดียว เห็นบ่ น่ากินบ่พี่น้อง หลังจากนั้นก็จิใส่เห็ดลงไปเด้อ มื้อนี้ก็คือเก่าหั้นล่ะ อาหารจานเดียว ผัดแบบฮ้อนๆ กินกับข้าวสวยฮ้อนๆ พี่น้อง เอาเห็ดลงไปแล้วก็เอาบักถั่วแปบลงไป แต่ถ้าเป็นภาษาสเปนเขาเจ้าจะฮ้องว่าใบหนาดพี่น้อง แล้วข้อยก็จะใส่น้ำลงไปหน่อยหนึ่ง เพื่อหยัง เพื่อว่ามันจิบ่ได้แห้งเกินไป เพราะว่าเฮากินกับข้าวสวยข้าวเจ้าหั้นน่ะเนาะ มันแห้งหลายมันก็จิบ่แซ่บพี่น้อง สูตรนี้ผู้ใดอยากเฮ็ดกินก็ลองไปเฮ็ดกินเบิ่งเด้อ ผัดใส่อย่างละเล็กละน้อย ใส่ซีอิ๊วขาว ใส่เกลือ แป้งนัว น้ำตาล ผัดใส่กระเทียมนี่ก็แซ่บแล้วล่ะพี่น้อง ข้อยก็มีซอสหอยเด้ แต่ว่าก็มื้อนี้ก็บ่ได้ใส่ซอสหอย เพราะว่าใส่ส่ำนี้ก็คือจิแซ่บละว่าซั่นซะ แล้วก็อีกอย่างเนื้อหมูก็ค่อนข้างเป็นแบบเนื้อหมูที่ว่าติดหนังหั้นนะพี่น้อง เฮากินกับข้าวสวยนี่ก็ถือว่าแซ่บ อันนี้ก็แล้วแล้วเด้อ ผัดไปก็ประมาณ 5-6 นาทีนี่ล่ะ แล้วแล้วพี่น้อง มาเด้อ ผู้ใดจิกินข้าวสวยนำกันเด้อ ผัดอันหมากถั่วแปบใส่เนื้อหมูใส่เห็ด มาเด้อ มาแซ่บๆนำกันเด้อ